އިބޭ ކޮބާ ކިހިނެއް ކަންތައްތައް؟ އަނެއްހެން ރަނގަޅު. ދެންމެ އެއްކަލަ ރަށެއްގަ މިހެން ރޯދަމަހު ހޭދަކޮށްލަން ލިބުނީމަ އުފާވެރި ކަމެއް މި އަސްލު. ވަރަށް ތަފާތު ކަމެއް. އެކަމަކު ދެން މީގަ ހިތްހަމަ ޖެހިލައިގެން މިހެން ވިސްނުންތަކާ މިހެން ފިކުރުތަކާ އެއްޗެހި ދުރުވެލައިގެން މިހެން އައިސް އިނދެލެވުނީ މިތާ މީގެ. ދެން އިބޭ ދުނިޔޭގަ އޮތްހާ ދުވަހަކު ދެއްތޯ ޝޭހު މި ވިސްނަންޖެހޭ ކަންކަން ހުންނާނެ. ތިހެން ދެން އެހެންނަމަވެސް މި އެއްކަލަ މި މާލީ ގޮތުން ދެން މި ހުންނަ ކަންކަމާ ދޯ އެ ދެކޮޅު ނުޖެހޭ ހަމަ. އިނގޭ. ހެނދުނު ހޭލައިގެން މިހާރު ދެން ރޯދަ ވިއްލަން ދެން ނޫނީ އަހަރު ކަންދެން އަހަރެން ވިސްނަން ޖެހޭ އަނެއް ދުވަހު އަހަރު ކާނީ ކިހިނެއްތޯ، ރޯދަ ވިއްލާނީ ކިހިނެއްތޯ. ހަބޭހަށް ބުރަކޮށް މަސައްކަތް ކުރަނީ ދޯ، އެކަމަކު ދެކޮޅެއް ނުޖެހޭ، އަތްމަތި ދަތިވަނީ. ދެން ބައިވަރު މިކަހަލަ ކަންކަން ދިމާވޭ އިނގޭތޯ. ވަރަށް ފިކުރުތައް ދޫކޮށްލާ ދެން މިތާ އޮވެވުނީ ތާ މީގެ އަރާމަކީ އަސްލު. ޝޭހު މި ކިހިނެއް މިކަހަލަ ފިކުރުތަކާ ދުރުވާން ހަދާނެ މީ، އޮވޭތަ މިކަހަލަ ކަންކަމަށް އޮންނަ ފަރުވާއެއް؟ މިހާރު ތީގަ އަސްލު އަޅުގަނޑުމެން މި ދުނިޔެއާ މެދު ދެކޭ ގޮތް ފުރަތަމަ އެބަޖެހޭ ބަދަލުކުރަން. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ދުނިޔެ ލައްވާފަ މިވަނީ ދާރުލް ބަލާއެއްގެ ގޮތުގަ. އޭގެ މާނަޔަކީ މީ އިމްތިޙާނު ކުރަނިވި ގޮވައްޗެއް މީ. އެހެންވީމަ ދުނިޔޭގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެންނަށް އެކި ކަހަލަ ދަތިތަކާ، އެކި ކަހަލަ އުނދަގޫ ޖައްސަވާނެ. އިނގޭތޯ؟ ދެން އަޅުގަނޑުމެން މި ދުނިޔޭގެ ދިރިއުޅޭއިރު މި އުޅެނީ ހަމައެކަނި އަޅުގަނޑުމެން އެކަންޏެއް ނޫން. މި މުޖްތަމަޢުގެ އެބައުޅޭ އެތައް ބަޔަކު، އަދި އަޅުގަނޑުމެންގެ މި މުޖްތަމަޢުގެ އެތައް ކަންތައްތަކެއް އެބަ ހިނގާ. އެހެންވީމަ އިންސާނުން ދިރިއުޅޭ، ޚާއްޞަކޮށް އިސްލާމީ މުޖްތަމަޢެއްގަ މި ފާފަތައް ފެތުރި، ކަންކަން ކުރެވޭ ކަމަށް ވާނަމަ، އޭގެ ނޭދެވޭ ނަތީޖާ، ފާފައިގެ ނޭދެވޭ ނަތީޖާ އެ މުޖްތަމަޢެއްގަ އުޅޭ ހުރިހާ އެންމެންނަށް ވެސް ހަމަ އެ ކުރާނެ ގިނަ ފަހަރަށް. ޚާއްޞަކޮށް އަޅުގަނޑުމެންގެ ތެރޭގަ މުންކަރާތްތައް ފާޅުވާ ވަގުތު އެ މުންކަރާތްތައް މަނާ ނުކުރާ ނަމަ، ހަމަ އެ މުންކަރާތްތައް އަރައިގަންނަ މީހެކޭ، އެ މުންކަރާތް މަނާ ނުކޮށް ތިބޭ، އެ މުންކަރާތް ނުކުރި ކަމަށް ވެސް ތިބޭ ބަޔަކަށް ވެސް ހަމަ އޭގެ މި އަސަރު އެބަ ކުރޭ. އެހެންވީމަ، އެކަހަލަ ބައިވަރު ކަންކަން މި އަޅުގަނޑުމެން ތެރޭގަ އެބަ ކުރިޔަށްދޭ. މިސާލަކަށް، ތަކެތީގެ އަގު ބޮޑުވެ، ތަކެތީގެ މި އަތް ނުފޯރާ ފަށަށް އެއްޗެއް އުފުލުމުގަ، ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘްތަކަށް ބަލާއިރު، މިސާލަކަށް ޒަކާތް ދިނުން މަނާވުން ކަހަލަ ކަންކަން އަޅުގަނޑުމެން ނުވަތަ ޒަކާތް ނުނެރުން ކަހަލަ ކަންކަން އަޅުގަނޑުމެން ކުރާ ކަމަށް ވާނަމަ، އޭގެ ނަތީޖާއެއް ގޮތުން ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘްފުޅު ކުރައްވާފަ ވަނީ، ތަކެތީގެ އަގު ބޮޑުވެ، މި މުޖްތަމަޢުގަ މި ވާރޭ ފެން ލިބުން ދަތިވެ، މިކަހަލަ ކަންކަން އަސްލު ވާނެ. އިނގޭތޯ؟ އެހެންވީމަ އަޅުގަނޑުމެންގެ މުޖްތަމަޢުގަ މިއަދު މި އަޅުގަނޑުމެން ދިރިއުޅޭ ގޮތަށް ބަލާއިރު، މިކަހަލަ ބައިވަރު ކަންކަން އަޅުގަނޑުމެން އެހެން ނަމަވެސް އެއީ މާ ބޮޑެތި ކަންކަމުގަ ނުދެކި އެބަ އެކަންތައްތައް އެބަ ކުރެވޭ. އެއީކަންނޭ އަސްލު ދެން އަޅުގަނޑުމެންނަށް މި ބުނެވޭނީ މިކަހަލަ ކަންކަން ފެތުރޭ ސަބަބަކީ. މިހާރު ދެން ޝޭހު އިބޭ ދެންމެ ބުނިހެން ވަރަށް މަސައްކަތް ކުރެވޭ. ވަރަށް ގިނަ މީހުން ބުނާ ވާހަކަ މި ދޯ އިބޭ. ނުހުއްޓި ހަމަ އަބަދުވެސް އެއްކަލަ ރަނގަޅުވޭތޯ މަސައްކަތޭ މި ކުރަނީ. އެކަމަކު ދިރި ހަޔާތުގެ ބޮޑުބައި ދާއިރުގަ ވެސް ހަމަ ވަރަށް ދަރަނިވެރިކޮށް، މާބޮޑު ހަމަޖެހުމެއް ނުލިބި އޭނަ ސްކޫލް ދައުރުން ފެށިގެން ކުރާ އުއްމީދަކުން އުއްމީދެއް ހާސިލެއް ނުވޭ. މުޅިންވެސް އެ ދަތިކަމުގެ ތެރޭގަ އުޅެން ޖެހޭ ކަމުގެ އިހުސާސް ވަރަށް ގިނަ މީހުންނަށް އެބަ ކުރެވޭ. ކިހިނެއް ވާ ކަމެއްބާ؟ އަސްލު މީގަ އަޅުގަނޑުމެން މި ބަލަންވީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެމީހަކަށް އެ ދެއްވާ އެއްޗަކުން ފުދިގެން އުޅުން. އިނގޭތޯ؟ މިއަށް މި ކިޔަނީ ޢަރަބި ބަހަކަށް ޤަނާޢަ. މީހަކު، އާދެ، މީހަކު މި އެމީހާ ލިބޭ މިންވަރު ނިކަން ދަނެގެން އުޅޭނަމަ އަޅުގަނޑުމެން ޅެމެއްގަ ވެސް އަޑުއަހަންތަ؟ ދެއްތޯ؟ އަސްލު ހަގީގަތުގަ މިބުނީ އެ ކުރާ އުއްމީދުތަކަށް ވުރެން ބޮޑަށް އެ ލިބޭ އެއްޗަކުން އެއީ ޙަލާލު އެއްޗެއްކަން ކަށަވަރުކޮށްފަ، އެ ލިބޭ އެއްޗަކުން މެނޭޖްކޮށްގެން އުޅެން ދަސްކޮށްފި ކަމަށް ވާނަމަ އަޅުގަނޑު ހިތުން ތި ހާސްކަމާ، ތިކަންކަމަށް ވަރަށް ބޮޑަށް ފަރުވާއަކަށް ވާނެ. މި އެ ލިބޭ މިންވަރު އެ ފުދިގެން އުޅެން ދަސްކުރަންވީ. އިނގޭތޯ؟ އެއަށްވުރެން ބޮޑު ނިޢުމަތެއް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަސްލު އިންސާނަކަށް ނުދެއްވާނެ. އެމީހާއަށް ލިބޭ މިންވަރުން އެމީހާ ފުދިގެން އެކަމަށް ޝުކުރުވެރިވެގެން އުޅުން. އެހެންވީމަ، މި ހުރިހާ ކަމެއްގަ އަޅުގަނޑުމެން ދެން ބަލަންޖެހޭ އަނެއް މުހިއްމު ކަމަކީ، އެއީ ޙަލާލު ގޮތުގަ ހޯދާ ކަން ތަކެތިތޯ. ރަނގަޅު މި ވަރަށް ގިނަ ބަޔަކު މަސައްކަތް ކުރޭ. އެކަމަކު އެ މަސައްކަތް ކުރަނީ ކުރަންޖެހޭ ގޮތަށްތޯ، މަސައްކަތަށް ނުވަތަ ވަޒީފާތޯ އިސްކަން ދެނީ ނުވަތަ ފަރުޟު ނަމާދަށްތޯ އިސްކަން ދެވެނީ. މީ ހަމަ އަޅުގަނޑުމެން ބަލަންޖެހޭ ކަންކަން. ނުވަތަ އެ ވަޒީފާއެއް އަދާ ކުރުމުގަ، އެ ވަޒީފާއެއް ހޯދުމުގަ ސިޔާސީ ނުފޫޒުތައް ބޭނުން ކުރޭތޯ، ނުވަތަ އެ ވަޒީފާއެއް އަދާ ކުރާއިރު، އެ ވަޒީފާއެއް ހުރުމަތްތެރިކޮށް ހިތާތޯ، ގަޑި އާދޭތޯ، ޗުއްޓީ ނަގަނީ ކިހިނެއްތޯ، އޮފީހަށް އައިސް އެ މަސައްކަތް ކުރާއިރު، މި އޮފީސް ގަޑީގަ ކުރަނީ އޮފީހުގެ މަސައްކަތްތޯ ނުވަތަ އަމިއްލަ މަސައްކަތްތޯ، މިހިރަ ބައިވަރު ކަންކަން އަސްލު މި އޮންނަނީ ހަމަ ވަށާ ގުޅިފަ އިނގޭތޯ މި ކަންކަމަށް. މިހާރު ބައެއްފަހަރު ވާގޮތަކީ މީހާ މި ފެންނަނީ ވަރަށް މުއްސަނދި މީހުން. ވަރަށް ރީތިކޮށް އުޅޭ މީހުން. އެމީހަކަށް ލިބިފަ އޮންނަ ނިޢުމަތަށްވުރެ މާ ބޮޑެތި ނިޢުމަތްތައް ލިބިފަ އޮންނަ ތަން ފެނުނީމަ، އަޅުގަނޑުމެން ވަރަށް ބޮޑަށް އެބަ ބޭނުންވޭ އެމީހާ އެއް ލެވެލްއަށް ދާން. އަޅާ ކިޔާ. އަނެއް އެކަލަ އެ ލެވެލް މީހާ ފެނުނީމަ، އެމީހާ ލިބޭ އެއްޗިއްސަކީ، އެމީހާ އަނެއް އެ ލިބޭ އެއްޗިހިން އެމީހާ ނުފުދޭ ކަމަށް އިޙްސާސް ވާ ކަހަލަ ގޮތެއް ކަންނޭ އަސްލު ތި ވަނީ. އަދި ރަފްޒު މީގަ ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘްފުޅެއް ހަމަ، ޞައްޙަ ޙަދީޘްފުޅެއް އެކަލޭގެފާނު ޙަދީޘްފުޅު ކުރައްވާފައިވޭ. އަބަދުވެސް ތިޔަބައިމީހުން ބަލާށޭ، ތިޔަބައިމީހުންނަށްވުރެ ދިރިއުޅުމުގެ ޙާލަތު ދަށް މީހުން ދިރިއުޅޭ ގޮތަށް. އިނގޭތޯ؟ އޭރުން އަޅުގަނޑުމެންނަށް އިޙްސާސް ކުރެވޭނެ އަސްލު ޙަޤީޤަތުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެންނަށް ހާދަ ބޮޑު ނިޢުމަތެއް ދެއްވާފަ. މިސާލަކަށް އަޅުގަނޑުމެން ބަލަމާ ހިނގާ، މިސާލަކަށް އަޅުގަނޑުމެން މި ކިޔަނީ ދެން މި ދުނިޔޭގަ މިހާރު މި ކިޔާ ގޮތުން ވެއްޖިއްޔާ އަޅުގަނޑުމެން މިތިބީ ހުރިހާ މި ހިއްސުތަކެއް ހަމަޔަށް. އެތަނުން ހިއްސެއް މަދު ބޭފުޅެއްގެ ހަޔާތަށް އަޅުގަނޑުމެން ނަޒަރު ހިންގީމަތާ އެނގޭނީ މި ހިއްސުތަކުގެ މުހިއްމުކަން. މިސާލަކަށް އަޅުގަނޑުމެންގެ މި ގައުމަށް ބަލާކަށް އަޅުގަނޑުމެން މިއުޅޭ މިނިވަންކަން، އަޅުގަނޑުމެން އެނގޭނެ މިނިވަންކަމުގެ ރާހަތާއި ކިހާވަރު ނިޢުމަތެއްކަން އަޅުގަނޑުމެންގެ އަޚުން ފަލަސްޠީނުގެ ޣައްޒާގަ އެ އަޚުން އެއުޅޭ އުޅުން ފެނުނީމަ. އެހެން ނޫންތޯ؟ އެގޮތަށް އަބަދުވެސް ބަލާށޭ އެމީހާޔަށްވުރެ މި ދިރިއުޅުމުގެ ހާލަތު ދަށްކޮށް ނުވަތަ ނިކަމެތިކޮށް އުޅޭ މީހުންގެ ހަޔާތަށް. އޭރުންނޭ އެނގޭނެ. އެހެންނަމަވެސް، ރަފްޒު ތި ވިދާޅުވި ގޮތަށް އަޅުގަނޑުމެން އަބަދުވެސް މި ބަލަނީ އަތުގަ އޮތް އެއްޗަކަށް ވުރެން އަބަދުވެސް ނުލިބޭ އެއްޗެއްގެ ވާހަކަ. އަބަދުވެސް ނެތް ކަމެއްގެ ވާހަކަ ދައްކަނީ. އެހެން ނޫންތޯ؟ އަޅުގަނޑުމެން ވަރަށް ތަނަވަސްކޮށް އުޅޭ މީހާގެ ދިރިއުޅުމަށް ބަލަނީ. އާދެ. ދެން އެގޮތަށް ދާން ވެގެން، އެ ތަނަވަސްކަން ހޯދަން ވެގެން ދެން މި ވާގޮތަކީ މި ހަލާލެއް ހަރާމެއް ނުބަލާ އެވަގުތު ލިބުނު އެއްޗެއް ހިފަނީ، ހިފައިގެން ގޮސް އެ ތަނަވަސްކަމުގަ ތާއަބަދަށް ހުރެވޭނެ ކަމަށް މި ބަލަނީ. އެކަމަށް ވެއްޓޭއިރު އެބަ ވެއްޓޭ ބޯވަތަށް. ދެން އަދި އެބައޮތޭ ސުވާލެއް. މިހާރު އަޅުގަނޑުމެން މި ބުނަނީ އަޅުގަނޑުމެންނަކަށް އަނެއް ނުލިބޭ ކުރިއެރުމެއް، އަޅުގަނޑު ބޭނުންވާ ކަންތައްތަކެއް ނުފުދޭ. އެހެން ބުނާއިރު ވެސް ހަމަ އަޅުގަނޑު އެބަ ފެނޭ އެހެން އަނެއް ބުނާ ބޭފުޅުން ވެސް އެ ބޭފުޅުން ބޭނުންވާ ހަމަ ހުރިހާ ކަމެއް ކޮށްގެން ހަމަ ވެހިކަލްތައް ގަނެގެން ވެހިކަލްތަކުގަ އުޅޭ ތަނާ އަދިވެސް އަނެއް ދުނިޔެވީ ގޮތުން ހަމަ ވަރަށް ގިނަ ނިޢުމަތްތަކުގަ މީހާ އުޅޭތަން އެބަ ފެނޭ. އެކަމަކުވެސް އެ ކަހަލަ މީހުން ބުނާތަން ހަމަ މި ފެންނަނީ އަނެއް ތިމަންނާ ހަމަ ވަރަށް ގިނަ މަސައްކަތް ކުރަމޭ. އެކަމަކުވެސް ތިމަންނަކަށް ހަމަ ނުފުދޭ. އާދެ، މި އެ ހަމަ އަޅުގަނޑު މި ބުނާ އަސްލު އަޅުގަނޑުމެން މި ލިބިފަ ހުންނަ ނިޢުމަތްތައް ރަފްޒު އަޅުގަނޑުމެން އެއީ ނިޢުމަތެއް ކަމުގަ ނުދެކެނީ އަސްލު. އެޔަށް މި ކިޔަނީ ޣަފްލަތެއް އިނގޭތޯ ނުވަތަ ޣާފިލު ވަނީ. އަސްލު މިސާލަކަށް ވިސްނާލަބަ. ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘްފުޅު ކުރައްވަނީ މީހަކު އޭނަ ދުޅަހެޔޮ ޞިއްޙަތެއްގަ މި ދުނިޔެއަށް ދުޅަހެޔޮ ޞިއްޙަތެއް، ސަލާމަތް ޞިއްޙަތެއްގަ ހެނދުނުކޮށް، އެމީހާއަށް އެދުވަހު ކާނެ މި ވަރު އެދުވަހު އިނގޭތޯ އެންމެ ދުވަހެއްގެ ކޮއްތު އޭނަ ކިބާގަ ހުރެ ދުޅަހެޔޮ ކަންމަތީ އޭނަ ހެނދުނު ކޮށްފި ކަމަށް ވާނަމަ، އަސްލު އެމީހާއަށް މުޅި ދުނިޔެ ލިބުން ފަދައޭ. އެހެންނޫންތޯ؟ ދެން އިތުރު ކޮންޗެއްތޯ ބޭނުންވަނީ؟ އެމީހާ ދުޅަހެޔޮ ޞިއްޙަތެއް އެބަހުރި، އެމީހާ އެ ދުވަހެއްގެ ކޮއްތު އެމީހާގެ އެބަހުރި. އިނގޭތޯ؟ އެގޮތަށް ވާހަކަ. އަޅުގަނޑުމެން ނުބަލަމޭ އިރުއަރާ އިރުއޮއްސޭއިރު އަޅުގަނޑުމެން ދުޅަހެޔޮ ޞިއްޙަތެއް އެބަހުރި. އަޅުގަނޑުގެ ގެޔަށް ވަންނައިރު އަޅުގަނޑުގެ އަނބިދަރިން ކައިގެން ތިބެނީ، އެމީހުން ތިބެނީ ދުޅަހެޔޮ ޞިއްޙަތުގަ. އަޅުގަނޑުމެން މި މައިންބަފައިން ނުވަތަ އަޅުގަނޑުމެންގެ އެއްބަނޑު މީހުން އުޅެނީ ދުޅަހެޔޮ ކަންމަތީ. މީ ނިޢުމަތެއްގެ ގޮތުގަ ދުވަހަކުވެސް އަޅުގަނޑުމެން ކައުންޓެއް ނުކުރޭ. އިނގޭތޯ؟ ނިޢުމަތަކަށް މިވަނީ ބޯކޮށް ޑޮލަރު ލިބުނީމަ. ނުވަތަ ނިޢުމަތަކަށް މިވަނީ ދެންމެ ތި ވިދާޅުވި ގޮތަށް މި ވެހިކަލް ވަކި ވަރަކަށް ހުރީމަ، ނޫނީ ވަކި ތަނެއްގަ ފްލެޓެއް ހުރީމަ. އެއްޗެއް ނުލިބެންޏާ އެއީ ދެން ފަގީރެއް ނުވަތަ އެއްވެސް ނިޢުމަތެއް ނުލިބޭ ބައެއް ގޮތުގަ އަޅުގަނޑުމެން ދެކެނީ. އެހެންވީމަ އަސްލު އަޅުގަނޑު ކުރިން ވެސް ހަމަ ބުނި ގޮތް ފަދައިން މި ދުނިޔެއާ މެދު މި ދެކޭ ނަޒަރިއްޔާތު އަޅުގަނޑުމެން އެބަޖެހޭ ބަދަލުކުރަން. މި ދެކޭ ގޮތް ކޮބައިތޯ ނިޢުމަތަކީ، ކޮބައިތޯ މި ރިޒްގަކީ؟ އަސްލު ހަގީގަތުގަ ފައިސާއަކީ ވެސް ރިޒްގެއް، އަނބިދަރިންގެ ލޯތްބަކީ ވެސް ރިޒްގެއް، ދުޅަހެޔޮ ޞިއްޙަތަކީ އެންމެ ބޮޑު ރިޒްގު. އިނގޭތޯ؟ އެއަށްވުރެ ބޮޑު ރިޒްގެއް އަސްލު ހަގީގަތުގަ އިންސާނަކަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ނުދެއްވާނެ. ކިތަންމެ ފައިސާ ހުއްޓަސް މި ބަލިވާން ފަށައިފި އެ ފައިސާގެ ރާހަތެއް ކުރާނެތޯ އަޅުގަނޑު؟ ނުކުރާނެ. އެހެންވީމަ، މި ދެކޭ ގޮތް ކޮބައިތޯ ނިޢުމަތަކީ، ކޮބައިތޯ އަޅުގަނޑުމެންނަށް ﷲ ދެއްވާފައިވާ ނިޢުމަތްތައް އަޅުގަނޑުމެން އެގޮތަށް ގުނަން ފަށައިފި ހަގީގަތުގަ އަޅުގަނޑުމެންނަށް ލިބިފަ ހުރި ނިޢުމަތް މާ ގިނަވާނެ އަޅުގަނޑުމެން ނުލިބޭ އެއްޗެއްސަށް. އަޅުގަނޑު އިވޭނުތޯ ބުނާތީ އެކަލަ އެކެއްޗެއް ލިބިއްޖިއްޔާ އަނެއްކާ އިންސާނާ އެދޭނެ އެއަށްވުރެ އިތުރަށް ލިބިއްޖެ. އާދެ، އިންސާނާ އެދޭ. އިންސާނާ ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ކީކޭތޯ؟ އިންސާނާގެ މި ވާދީއެއް އިނގޭތޯ؟ އެ ވާދީއެއް ފުރާ ރަން ދިނަސް އޭނަ އެދޭނެ އިތުރު ވާދީއެއް ހޯދަން. އެހެންނޫންތޯ؟ އެހެންވީމަ އިންސާނާ ކަށްވަޅަށް ދާންދެން އޭނަ ހަމަ އެ އުޅެނީ އެ މުދަލުގެ ފަހަތުގަ. އެހެން އޮތް ކަމެއް މީ. ޝޭހު ދެންމެކު ތިދެންނެވިއެއްނުންތޯ ހަލާލު ރިޒްގުގެ ވާހަކަ. އާދެ. ދެން ކިހިނެއްތޯ ހަލާލު ރިޒްގު ހޯދާނީ؟ އާދެ، މީ ޔޫސުފް ވަރަށް ރަނގަޅު ސުވާލެއް ތި ކުރެއްވީ. އިނގޭ، އަސްލު ހަލާލު ރިޒްގު ހޯދާނެ ގޮތަކީ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެން ދުނިޔޭގަ މި އުޅޭއިރު، ދުނިޔޭގަ، ހާއްސަކޮށް މި ރިޒްގު ހޯދުމުގެ ގޮތުން މިކުރާ މަސައްކަތްތަކުގަ އިސްލާމް ދީނުގެ އަސްލަކީ ކޮންމެ މަސައްކަތަކީ ވެސް އެ ހުއްދަ މަސައްކަތެއް، އެ މަސައްކަތެއް ޙަރާން ކަމަށް ދަލީލެއް ޤުރުއާނާ ސުންނަތުން ނުފެންނަ ހިނދަކު. އެހެންވީމަ، އަޅުގަނޑުމެން މި ގަދައަޅާ މަސައްކަތް ކޮށްގެން، މި އަތުން ފައިން މަސައްކަތް ކޮށްގެން އަޅުގަނޑުމެން އެ ރިޒްގު އަސްލު ހޯދަން މި ޖެހެނީ. އެހެންވީމަ، އެކަމުގަ މަކަރު ހެދުމާ، އޮޅުވާލުމާ، މިސާލަކަށް ވިޔަފާރީގެ މުއާމަލާތެއް ކަމަށް ވާނަމަ، އޭގަ ރިބާ ނުހިމެނުމާ، މީގަ އޭގަ މި އެކަކު އަނެކަކަށް ގެއްލުން ދެނިވި ކަންކަން ނުހިމެނުމާ، މިފަދަ މި ދެތިން އަސްލު ހަތަރު ކަމެއް މި ހުންނަނީ އިސްލާމް ދީނުގަ ޙަރާމް ކުރައްވާފަ. ދެން މައިގަނޑު މި އޮންނަނީ ހަމަ އަސްލަށް ވެސް އަޅުގަނޑުމެން ކުރާ ކޮންމެ، އެއީ ދަނޑުވެރިކަން ވިޔަސް، ވިޔަފާރިއެއް ވިޔަސް، އަދި އެހެން ކަހަލަ އިންވެސްޓްމަންޓް ވިޔަސް، މި ދުނިޔޭގެ އާންމުކޮށް އިންސާނުން މި ކުރާ ހުރިހާ ކަމެއް ވެސް މި އޮންނަނީ ޙަލާލު މަސައްކަތްތައް. އިނގޭތޯ؟ އެހެންވީމަ އެކަންތައްތައް އެ ކޮށްގެން އެ ހޯދުން އަސްލު އެއީ ޙަލާލު ރިޒުގު ހޯދުމޭ މި ބުނަނީ. އޭގަ މި ބުނާހެން މަކަރާ، މި ބާރާ ނުފޫޒު ބޭނުން ނުކޮށް، އެގޮތަށް އެކަންތައްތައް ކުރުމަށް މި ކިޔަނީ ޙަލާލު ރިޒުގު ހޯދުމޭ. އިނގޭތޯ؟ އެހެންވީމަ، އެއީ ކުރާ މަސައްކަތަކަށް ނޫން، ނުވަތަ އަދާކުރާ ވަޒީފާއަކަށް ނޫން ބަލަން ޖެހޭނީ. އެއީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ރުއްސަވާ ހުއްދަ ކުރައްވާފައިވާ ކޮންމެ ކަމެއް ކުރި ކަމަށް ވިޔަސް އެވާނެ ޙަލާލު ރިޒުގަށް. ދެން ﷲގެ ޙަޟްރަތުގަ އެންމެ ލޮބުވެތިވެގެންވާ ރިޒުގަކީ އެމީހާގެ އަމިއްލަ މަސައްކަތުން ކޮށްގެން ހޯދާ ރިޒުގު. އެހެންވެ ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘްފުޅު ކުރައްވާފަ ވަނީ އެންމެ ޙަލާލު، އެންމެ ރަނގަޅު ރިޒުގަކީ އެއީ ދާއޫދުގެފާނު ފަރިއްކުޅުއްވި ރިޒުގު. އެއީ އެކަލޭގެފާނަކީ ޔޫސުފް އަޑުއަހާނެ މި ރަސޫލު ބޭކަލުންގެ ވާހަކާގަ މި ދަގަނޑު މަސައްކަތް ކުރެއްވި އަސްލު ކަނބުރުވެރިއެއް އެކަލޭގެފާނަކީ. ދަގަނޑު އެއްޗެއް ހަދާތާ ކުރީ ޒަމާނުގަ މި، އެހެންވީމަ ދަގަނޑު އެކި ޒާތްޒާތުގެ ހަނގުރާމައިގެ އާލާތްތަކާ، ތެއްޔާ، ތައްޓާ މިކަހަލަ އެއްޗެހި ދަގަނޑުން ހެއްދެވި ބޭފުޅެއް. އެހެންވީމަ އެކަލޭގެފާނު ފަރިއްކުޅުއްވީ އެކަލޭގެފާނު އަމިއްލަ މަސައްކަތްޕުޅުން އަސްލު ހަގީގަތުގަ. އިނގޭތޯ؟ އެހެންވީމަ އެއީ މިބުނާ ޙަލާލު ރިޒުގަކީ. އެއީ ހުއްދަ މަސައްކަތް ކޮށްގެން ރިޒުގު ހޯދުން ނުވަތަ އާމްދަނީ ނުވަތަ މި ފައިސާ ހޯދުން. އާދެ ޝޭޚް، މިހާރު ވަރަށް ގިނަ މީހުން އުޅޭނެ ނޫންތޯ ދަރަނިވެރިވެގެން. އެހެންވީމަ، ދަރަނިން ސަލާމަތްވުމަށްޓަކާ ކުރެވޭނެ ކޮން ކަމެއް ނުވަތަ ދުޢާއެއް އެބައޮތްތޯ؟ އާދެ، ދަރަނިން ސަލާމަތްވުމަށްޓަކާ އެންމެ މުހިއްމު މި ކަންތައްތަކަށް އަޅުގަނޑުމެން ބަލާލާއިރު، އެންމެ ފުރަތަމަ ކަމަކީ ދަރަނިވެރި ވުމުގެ ކުރިން އިނގޭތޯ، އެކަމުގެ ރައްކާތެރިކޮށްދެއްވާންތޯ އެދި ﷲގެ ޙަޟްރަތުގަ ދުޢާ ކުރުން. ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ އެކަލޭގެފާނު ވަރަށް ގިނައިން ކުރައްވާ ނުވަތަ ކިޔުއްވާ ޒިކުރެއް އެއީ. އެއީ، وأعوذ بك من غلبة الدين. ތިމަން ކަލޭގެފާނު އިބަ އިލާހުގެ ޙަޟްރަތުން ދަރަނިވެރިވުމުން ރައްކާތެރިކޮށްދެއްވުމަށް އެދި، ރައްކާތެރިކަމަށް އެކަލޭގެފާނު އެދިވަޑައިގެން ދުޢާ ކުރެއްވި. އިނގޭތޯ؟ އެހެންވީމަ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ދަރަނިވެރިވުމުގެ ކުރިން މި ފިޔަވަޅު އަޅުއްވަނީ. ދަރަނިވެރިވުމުގެ ކުރިން އެކަލޭގެފާނު ރައްކާތެރިކޮށްދެއްވުމަށް ދުޢާ ކުރެއްވި. ދެން އޮތީ މިސާލަކަށް ދަރަނިވެރި ވުމަށް ފަހު ދެން ކިހިނެއްތޯ އެ ހަދާނީ. އޭގަ ވެސް މި ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަގެ ބައެއް ޞަޙާބީންނަށް އެބަހުރި ބައެއް ދުޢާތައް މި އުނގަންނަވާ ދެއްވާފަ. މުޢާޒުގެފާނު އުނގަންނަވާ ދެއްވި ދުޢާ، ޢަލީގެފާނު އުނގަންނަވާ ދެއްވި ދުޢާތަކުގެ ތެރޭގަ، اللهم أكفني بحلالك عن حرامك. އިބަ އިލާހުގެ ޙަލާލު ތަކެތިން ތިމަންނަ ފުއްދަވާ ދެއްވާ، ޙަރާމް ގޮތްތަކުން ތިމަން ދުރުކޮށްދެއްވާށޭ. އިނގޭތޯ؟ ދެން މީގެ ދުޢާ ކުރާއިރު ކޮންމެހެން ޢަރަބި ބަސް މި ސީދާ ޢަރަބި ޢިބާރާތުން ނުކުރި ކަމަށް ވިޔަސް، ދިވެހި ބަހުން އެމީހެއްގެ ހިތުގެ ޝިކާޔަތު ﷲގެ ޙަޟްރަތުގަ ދެންނެވީމަ އިލާހު އިރާދަކުރެއްވިއްޔާ އެކަން ކޮށްދެއްވާނެ. ދެން ވަރަށް މުހިއްމު ކަމެއް ކަމުގަ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ޙަދީޘްތަކުން އެބަ އެނގޭ، މީހަކު އަތުން ދަރަންޏެއް ނަގާއިރު އެ ދަރަނި އަދާކުރުމުގެ ނިޔަތުގަ އެކަން ކޮށްފި ކަމަށް ވާނަމަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެކަން ކޮށްދެއްވައޭ. ބައެއް މީހުން މިއަދު މީހުން އަތުން ރުފިޔާ ފައިސާ ނަގަނީ ކީއްކުރަންތޯ؟ އެ އަދާކުރާކަށް ނޫން. ހަމަ ދަންމަން ވެގެން. އިނގޭތޯ؟ އެހެންވީމަ އެފަދަ ނިޔަތެއްގަ ލާރި ރުފިޔާ ނަގާ ކަމަށް ވާނަމަ ގިނަ ފަހަރު އެ ދަރަނި އަދާ ނުކުރެވޭ ގޮތް މިވަނީ. އެހެންވީމަ މި ހަމަ ގިނަގިނައިން ދުޢާ ކުރަންވީ ﷲގެ ޙަޟްރަތުގަ ދަރަނިވެރިވުމުގެ ކުރިން ވެސް ދަރަނިވެރިވުމުގެ ފަހުން ވެސް އެ ދަރަނި ފުއްދާ ދެއްވާތޯ. އިބޭ ވަރަށް ރަނގަޅު މައުލޫމާތުކޮޅެއް މި ލިބުނީ ކޮންމެއަކަސް މިއަދު ވެސް ދޯ. ހިނގާ ރޯދަ ވިއްލާ ތައްޔާރުވާން އެބަ ޖެހޭނު ދޯ. އެހެންވީމަ ޝޭޚު ގޮސްދާނަން. އާދެ، އާދެ، ވަރަށް ބޮޑަށް ދިމާވި އިނގޭތޯ. އާދެ، ޝުކުރިއްޔާ ހުރިހާ ބޭފުޅުންނަށް. އައްސަލާމު ޢަލައިކުމް. ޔޫސުފް ކޮބާ؟ މިހާރު ރޯދަ މަސް މި ދެބައިވަނީ ރަނގަޅުތޯ؟ ކަންތައްތައް ދާގޮތް.